there is no law in existence, then why is this judgment given? ఒక లా మూడు రాజధానులను చేస్తూ ఒక లానే లేకపోతే ఆ లాను మనం ఉపసంహరించుకున్న తర్వాత why did this judgment come? అంటే ఫ్యూచర్లో మళ్ళీ ఇంకా మెరుగైన లా తీసుకొస్తాము, ఇంకా మూడు రాజధానులకు సంబంధించి ఆ ఆలోచన ఇంకా మెరుగ్గా ముందుకొస్తుంది, అలా రాకూడదు అని చెప్పి ముందుగానే దాన్ని ప్రియంప్ట్ చేయాలి అన్న ఉద్దేశంతో ప్రియంప్ట్ చేస్తూ courts cannot direct the legislature not to make a particular policy or a law, ప్రియంప్ట్ చేస్తూ. అధ్యక్ష, మూడోది, ఈరోజు ఎందుకు మనం అసెంబ్లీ ద్వారా ఈరోజు మనం కూర్చొని దీనికి డిబేట్ ఎందుకు చేస్తున్నామనంటే, టు అసర్ట్ దట్ పాలసీ మేకింగ్ ఇస్ ద డొమైన్ ఆఫ్ ది లెజిస్లేచర్, టు అసర్ట్ and to tell that this is the domain of the legislature. Law chese adhikaram, it is the domain of the legislature. It is not the domain of the executive, it is not the domain of the judiciary, but the domain of the legislature. ikkada prajalu gana manchi laws gana teesukoste ప్రజలు మళ్ళీ అదే ప్రభుత్వాన్ని ఎన్నుకుంటారు. ఒకవేళ ప్రజలకు ఈ ప్రభుత్వం తీసుకొచ్చిన లాస్ నచ్చకపోతే 5 ఏళ్ళకు ఒకసారి ఎవ్రీబడి ఇన్ ది లెజిస్లేచర్, ఎవ్రీబడి ఇన్ ది పార్లమెంట్, దే ఆర్ సబ్జెక్ట్ టు స్క్రూటినీ. పీపుల్ విల్ కాస్ట్ దేర్ ఓట్. వాళ్ళ పాలన, వాళ్ళ లాస్ నచ్చకపోతే వాళ్ళని ప్రజలు ఇంటికి పంపించేస్తారు. ఇన్ఫ్యాక్ట్ సో మచ్ సో దట్ ఈరోజు ఇంతకుముందు ధర్మాన అన్నట్టుగా సో మచ్ సో దట్ గత ప్రభుత్వం చేసిన పాలసీసు, లాసు ప్రజలకు నచ్చలేదు కాబట్టే ఈరోజు 175 అసెంబ్లీ స్థానాలకు 151 అంటే 86% సీట్లు, అసెంబ్లీ స్థానాలు మనకిచ్చి ఆ లాస్ను, ఆ పాలసీస్ను ప్రజలు వ్యతిరేకించినారు అని చెప్పడానికి నిదర్శనమే ఇది అధ్యక్ష. This is the beauty of democracy. Every 5 years, the legislature, be it the ikkada assembly sabhyulu gaani or be it parliament sabhyulu gaani, every 5 years they are tested. Prajal దగ్గరికి మళ్ళీ పోవాల్సిన పరిస్థితి, ప్రజలు మళ్ళీ వాళ్ళను they will weigh them and then they will give them whether they have passed or not అని చెప్పి మార్కులు ఇస్తారు. That is the beauty of democracy. So దీంట్లో కోర్ట్స్ షుడ్ నాట్ గెట్ ఇన్ టు దిస్ డొమైన్ అనేది చెప్పడానికి రెండోది. సిమిలర్లీ అధ్యక్ష, కోర్ట్స్ షుడ్ నాట్ ప్రిస్క్రైబ్ ఇంపాసిబుల్ టైమ్ లైన్స్. నెల రోజుల లోపల నువ్వు 1,00,000 కోట్ల రూపాయలు ఖర్చు చేసి రోడ్లు, డ్రైన్లు, ఎలక్ట్రిసిటీ ఇచ్చేసేయాలి, 6 నెలల లోపు ఇంకొక 5-6 లక్షల కోట్లతో రాజధాని కూడా కట్టేసేయాలి అని చెప్పి ఇంపాసిబుల్ టైమ్ లైన్స్, ఇంపాసిబుల్ ఎగ్జిక్యూషన్ను నో కోర్ట్స్ కెన్ డిక్టేట్. ఇవి కూడా డిస్కస్ చేసి ఇవి కూడా కరెక్ట్ కాదు అని చెప్పడానికి కూడా ఈ సభ ద్వారా ఈరోజు అందరం కూడా ఈరోజు ఇక్కడ కలిసి కూర్చొని ఉన్నాం అధ్యక్ష. ఇక్కడ మరి నేను సుదీర్ఘంగా ఎక్కువ మాట్లాడదలుచుకోలేదు అధ్యక్ష, ఎందుకనంటే ఐ జస్ట్ బి వెరీ క్రిస్ప్. ఎందుకనంటే చాలాసేపు చాలా వక్తలు చాలా బాగా కూడా మాట్లాడారు. ఇన్ఫ్యాక్ట్ అప్రిషియేట్ ఆల్ ఆఫ్ దెమ్, దే స్పోకెన్ వెరీ వెల్. సో నేను మళ్ళీ అదే రిపీట్ చేయడం కన్నా కూడా ఐ విల్ జస్ట్ గో క్రిస్ప్లీ టు వాట్ నీడ్స్ టు బీ స్పోకెన్ అధ్యక్ష. ఈ గౌరవ సభ ద్వారా ప్రజాప్రభుత్వంగా ఒక బాధ్యతగా అందరి ముందు కూడా కొన్ని విషయాలు ఉంచదలుచుకున్నాం అధ్యక్ష. మొదట తెలంగాణ ఉద్యమం అన్నది అధ్యక్ష అభివృద్ధి లేకపోవడం వల్ల వస్తే, రెండవసారి ఉద్యమం అధ్యక్ష రాష్ట్ర విభజనకు దారి తీసిన ఉద్యమం, మనందరికీ కూడా తెలిసిన ఉద్యమం. అభివృద్ధి అంతా కూడా ఒకే చోట కేంద్రీకృతం కావడం వల్ల వచ్చింది అని
2010లో జస్టిస్ శ్రీకృష్ణ కమిషన్ చెప్పిన విషయాలు అధ్యక్ష. దీస్ ఆర్ ఫ్యాక్ట్స్. అలాగే అధ్యక్ష, వికేంద్రీకరణతోనే ఆంధ్రప్రదేశ్లోని అన్ని ప్రాంతాలకు కూడా న్యాయం జరుగుతుందని రాష్ట్ర పునర్విభజన చట్టం 2014 ప్రకారం ఏర్పాటైన శివరామకృష్ణన్ కమిటీ చెప్పిన విషయాన్ని కూడా ఇక్కడ మనందరికీ కూడా పరిగణలోకి తీసుకోవాల్సిన అంశం అధ్యక్ష. 3 రాజధానుల బిల్లులు ప్రవేశపెడుతున్న సందర్భంలో గతంలో ఇదే సభలో అందరి ముందు కూడా ఈ అన్ని ప్రస్తావనలు కూడా ఉంచడం కూడా జరిగింది అధ్యక్ష. అధ్యక్ష, ఈరోజు అధ్యక్ష 3 రాజధానుల బిల్లులు ప్రవేశపెడుతున్న సందర్భంలో మన ప్రభుత్వం ఏదైతే చెప్పిందో ఆ మాటకు మన అందరి ప్రభుత్వం నేటికి కూడా కట్టుబడి ఉంది అని చెప్పి మరొకసారి కూడా సభ ద్వారా తెలియజేస్తాం. అధ్యక్ష, రాష్ట్ర రాజధాని సిఆర్డిఏ చట్టానికి సంబంధించి ఇటీవల హైకోర్టు ఇచ్చిన తీర్పు నేపథ్యంలో ఇక్కడ కొన్ని విషయాలు మాట్లాడాల్సి వస్తూ ఉంది అధ్యక్ష. అధ్యక్ష, రాష్ట్ర రాజధాని సిఆర్డిఏ చట్టానికి సంబంధించి అధ్యక్ష ఇటీవల హైకోర్టు ఇచ్చిన తీర్పు గమనించినట్లయితే అధ్యక్ష, అటు రాజ్యాంగ పరంగానే కాకుండా ఇటు రాష్ట్ర శాసనసభకు ఉన్న అధికారాలను కూడా ప్రశ్నించే విధంగా ఆ తీర్పు ఉంది అన్నది పరిగణలోకి తీసుకోవాలి అని చెప్పి కూడా కోరుతా ఉన్నాను అధ్యక్ష. అధ్యక్ష, ఇంతకుముందే నేను చెప్పాను అధ్యక్ష, ప్రజాస్వామ్యంలో లెజిస్లేచరు, ఎగ్జిక్యూటివ్ అంటే కార్యనిర్వాహక వర్గం ఎగ్జిక్యూటివ్, జ్యుడిషియరీ, ఈ 3 కూడా మూల స్తంభాలు అని చెప్పి ఇంతకుముందే చెప్పారు. ఈ 3 కూడా తమ పరిధిలోనే అధికారాలకు లోబడి మరో వ్యవస్థలో జోక్యం చేసుకోకుండా, మరో వ్యవస్థ మీద పెత్తనం చేయకుండా పని చేయాల్సి ఉంటుంది అధ్యక్ష. దీన్నే రాజ్యాంగంలోనూ కూడా స్పష్టంగా కూడా నిర్దేశించారు కూడా. అయితే ఇటీవల అధ్యక్ష రాష్ట్ర హైకోర్టు తమ పరిధిని దాటినట్టుగా అనిపించే విధంగా మనందరికీ కూడా మనందరి మనోభావాల్లో కూడా అది అనిపించింది. కాబట్టి ఈరోజు అందరం కలిసికట్టుగా కూడా ఈరోజు ఈ చట్టసభలో కూర్చొని డిస్కస్ చేయాల్సిన పరిస్థితి కూడా వచ్చింది. అధ్యక్ష, రాజధాని ఎక్కడ ఉండాలా అన్న నిర్ణయంతో పాటు పరిపాలనా వికేంద్రీకరణపై రాష్ట్ర శాసనసభకు ఎలాంటి అధికారం కూడా లేదు అంటూ తీర్పిచ్చింది అధ్యక్ష. దిస్ ఇస్ వాట్ దే హావ్ గివెన్. రాజధాని ఎక్కడ ఉండాలన్న నిర్ణయంతో పాటు పరిపాలనా వికేంద్రీకరణపై రాష్ట్ర శాసనసభకు ఎలాంటి అధికారము లేదు అంటూ తీర్పిచ్చింది. 2014 నాటి రాష్ట్ర పునర్విభజన చట్టం ప్రకారం ఆ నిర్ణయాధికారాలన్నీ కేంద్రం పరిధిలోనే ఉంటాయి తప్ప ఈ విషయంలో రాష్ట్ర శాసనసభకు ఏ అధికారము లేదని హైకోర్టు పేర్కొంది అధ్యక్ష. ఆ మేరకు రాష్ట్ర రాజధానితో పాటు పరిపాలనా వికేంద్రీకరణపై కేంద్రం నుంచి అనుమతి తీసుకోవడం తప్ప రాష్ట్ర ప్రభుత్వం చేయగలిగింది ఏమీ లేదు అని కూడా చెప్పింది అధ్యక్ష. అధ్యక్ష, వాళ్ళు ఏం చెప్పారు అన్నది ఒకసారి జడ్జిమెంట్ కూడా ఒకసారి గమనించినట్లయితే అధ్యక్ష, ఒక కంక్లూజన్ పార్ట్ అదొకటే చూస్తే అధ్యక్ష, దాంట్లో we also hold that legislature has no legislative competence to pass any resolution/law for change of capital or bifurcating or trifurcating the capital city అని చెప్పి చెప్పడం జరిగింది అధ్యక్ష. అధ్యక్ష, ఇక్కడ హైకోర్టు తీర్పు దేశ సమాఖ్య స్ఫూర్తికి శాసనసభ అధికారాలకు పూర్తి విరుద్ధంగా కూడా ఉంది అధ్యక్ష. రాష్ట్ర శాసనసభ అధికారాలను హరించేలా ఈ తీర్పు ఉంది అధ్యక్ష. నిజానికి
రాజ్యాంగం ప్రకారం చూసినా ఈ నిర్ణయంలో కేంద్రం పాత్ర ఉండదు అధ్యక్ష. కేంద్రం తన పాత్ర ఉంటుందని, అది తన అధికారం అని కూడా ఎప్పుడూ కూడా కేంద్రం కూడా చెప్పలేదు అధ్యక్ష. అధ్యక్ష, ఏ కోర్టులోనూ కూడా కేంద్రం ఈ రకంగా వాదించను లేదు అధ్యక్ష. అధ్యక్ష, ఇది సంపూర్ణంగా రాష్ట్ర ప్రభుత్వం అధికారమేనంటూ కూడా ఆర్టికల్ 3ని కూడా కోట్ చేస్తూ ఈ విషయాన్ని కేంద్ర ప్రభుత్వమే హైకోర్టుకు కూడా నివేదించింది అధ్యక్ష. అధ్యక్ష, this is an affidavit అధ్యక్ష filed by the central government in the court అధ్యక్ష. కోర్టుకు ఇదే అఫిడవిట్ రూపకంలో కేంద్ర ప్రభుత్వం ఇది ఫైల్ కూడా చేసింది అధ్యక్ష. అధ్యక్ష, దాంట్లో మీరు గమనించినట్లయితే అధ్యక్ష, ఆ పారాగ్రాఫ్ కన్నా మీరు చదివితే, it is respectfully submitted that Andhra Pradesh Decentralization and Inclusive Development of All Regions Act, full stop, 2020 was introduced and passed by the state legislature of Andhra Pradesh. While framing the act, the state government has not consulted the central government. Full stop. The subject matter purely concerns the state government. This is very important, Adhyaksh. The subject matter purely concerns the state government and the central government has no part therein. Further, the capital city of a state is decided by the respective state government. The central government has no role in it. ఈ మేరకు అఫిడవిట్ కూడా సెంట్రల్ గవర్నమెంట్ ఏకంగా అఫిడవిట్ కూడా ఈ మేరకు ఫైల్ చేసింది అధ్యక్ష. అధ్యక్ష, ఈ మేరకు అఫిడవిట్ కూడా ఫైల్ చేయడమే కాకుండా అధ్యక్ష, ఈ మధ్యకాలంలోనే రాష్ట్ర రాజధాని విషయంలో అధ్యక్ష పార్లమెంట్లో కూడా రాతపూర్వకంగా కూడా, అది కూడా ఒకసారి చూపించండి అమ్మ ఒకసారి. పార్లమెంట్లో అధ్యక్ష రాతపూర్వకంగా కూడా ఈ మధ్యకాలంలోనే క్వశ్చన్కు జవాబుగా కూడా ఇచ్చింది అధ్యక్ష. దాంట్లో గమనించినట్లయితే అధ్యక్ష, ఆ క్వశ్చన్ చూస్తే, ఇన్ఫ్యాక్ట్ దిస్ ఇస్ అన్స్టార్డ్ క్వశ్చన్ నెంబర్ 1480, అన్స్టార్డ్ క్వశ్చన్ నెంబర్ 1480, ఆన్సర్డ్ ఆన్ 11th February 2020, అంటే రీసెంట్గా ఆన్సర్ కూడా చేసింది అధ్యక్ష. అధ్యక్ష, ఇది మళ్ళీ అడిగింది కేసినేని తెలుగుదేశం పార్టీ సభ్యుడు అడిగాడు. తెలుగుదేశం సభ్యుడు అడిగింది ఏమని అడిగాడు సార్? whether there is any specific procedure for selection of capital city of a state. Whether there is any specific procedure for selection of capital city of a state అని చెప్పి క్వశ్చన్ అడిగితే, if so, the details thereof, the details of the manner in which Jharkhand, Chhattisgarh and Uttarakhand chose their capital cities. D, whether the government can play a role in such selection, and if so, the details thereof. అని సెంట్రల్ గవర్నమెంట్కు క్వశ్చన్స్ అడిగాడు. ఈ పెద్ద మనిషి అడిగితే రాతపూర్వకంగా ఇచ్చిన సమాధానం అధ్యక్ష, capital city of a state is decided by the respective state government. Central government has no role in it. అని సెంట్రల్ గవర్నమెంట్ has no role in it అని ఏకంగా పార్లమెంట్ని సాక్షిగా చేస్తూ కూడా పార్లమెంటులోనే క్రిస్టల్ క్లియర్గా క్లారిటీ ఇస్తూ ఈ మాదిరిగా చెప్పడం కూడా జరిగింది అధ్యక్ష. అధ్యక్ష, ఇది ఒకటే కాకుండా అధ్యక్ష, ఇంకో అడిషనల్ అఫిడవిట్ కూడా కేంద్ర ప్రభుత్వం హైకోర్టుకు కూడా ఇచ్చింది అధ్యక్ష. అధ్యక్ష, అందులో ఏముందో కూడా ఒకసారి చూడండి అధ్యక్ష. ఇందులో ఏమని రాశారంటే అధ్యక్ష, under Article 3 of the Constitution of India, there is a provision only for creation of new states and other related matters. And no provision in respect of capital is laid down in the Article 3 of the Constitution of India. The capital city of the erstwhile
Andhra Pradesh was situated in Telangana region, and as such it was made the capital of Telangana అని కూడా చెప్తూ దాంట్లో ఇంకోటి కూడా అన్నారు, హైకోర్టు ఎక్కడ ఉంటే అక్కడే క్యాపిటల్ అన్న వాదనను కూడా కొట్టిపారేశారు అధ్యక్ష. అధ్యక్ష, దీనికి సంబంధించి అది కూడా దాంట్లో మెన్షన్ చేశారు అధ్యక్ష. ఇక్కడ రాశారు, లాస్ట్లో కనిపిస్తామని చూస్తున్నారు అధ్యక్ష. ది హైకోర్ట్ ఆఫ్ ఆంధ్రప్రదేశ్ దాని దగ్గర రాశారు చూడండి అధ్యక్ష. 2019 దాంట్లో అక్కడ January 2000 which the principal seat of such high court at Amaravati in the state of Andhra Pradesh and the high court of judiciary Hyderabad. అంటే క్లియర్ కట్గా వాళ్ళు మెన్షన్ చేసింది హైకోర్టు ఎక్కడ ఉంటే అక్కడే క్యాపిటల్ ఉండాలా అన్న వాదన కూడా పూర్తిగా కొట్టేశారు అధ్యక్ష. వాళ్ళు తెప్పిన అఫిడవిట్లో కూడా క్లియర్ కట్గా అది కూడా తెలుస్తూ ఉంది. అంటే చాలా రాష్ట్రాలలో రాశారు అధ్యక్ష ఇది అఫిడవిట్. ఐమ్ జస్ట్ రీడింగ్ దిస్ అడిషనల్ అఫిడవిట్. కేంద్ర ప్రభుత్వం హైకోర్టుకు ఫైల్ చేసిన అడిషనల్ అఫిడవిట్ అధ్యక్ష. Notification of President's order regarding constitution of a separate High Court for Andhra Pradesh with principal seat at Amaravati by the central government cannot be construed. This is where emphasis needs to be made.